ফটিয়া কলেজর মারফ এক ফীর সাব আইস্যে দে, আউযুবিল্লাহ সুন্দর গরি হইত ন জানে। ইবা আমিরে মুয়াবিয়ারে গাইল দের। শিয়ার দালালি গরে দে বউত দরবারর মুলুই অল, আমিরে মুয়াবিয়ারে গাইল দের। আর আঁরা হইদ্দে ইয়ান লই চ্যালেঞ্জ গরি ফেলাই দিলি। ও ভাই, তোরার লই মুনাজারা গইজ্জুম দে, এক টিঁয়া লইতাম ন। টিঁয়া দিয়েরে আইস্যুম দে। ইমাম হুসাইনরে, হাসানরে দুনিয়াত্তুন বিদায় গরি দনর ফিছনে কি এজিদর দোষ না আমিরে মুয়াবিয়ার দোষ? তা যে তোরা হডিল্যা মুলুই, হডিল্যা ফীর দে, আমিরে মুয়াবিয়ারে গাইল দঅদ্দে। আমিরে মুয়াবিয়া এত বড় স্পষ্টভাষী, মনর হতান সমাজরে হই দিল। এন হইয়ে দে, আঁই মরিলে জানাজার নমাজ যেন এজিদে ন ফরায়। আঁর জানাজা যেন এজিদে ন ফরায়, আঁর লাশ হবরর মইধ্যে যেন এজিদে ন রাকে, এইল্যা তোঁয়ারা দামেস্কবাসী কঠিন থাকিবে। বড় গরি হঅ সুবহানাল্লাহ। এবং আঁই আমিরে মুয়াবিয়া মারা গেলে আঁরে তোঁয়ারা কফন ন দিবে, আঁর কফন আল্লার নবী দি গেইয়ে, রসুলে পাকে উগ্গা জুব্বা শরীফ আঁরে মেহেরবানি গরি দি গেইয়ে। উগ্গা জুব্বা শরীফ ফাটাইল দে হযরত ওয়াইজুল কুরুনির লাই। আর উগ্গা জুব্বা শরীফ আঁর নবীয়ে আঁরে দান গইজ্জে। আঁই এই জুব্বা ইবা আঁর মওতর কাফন বানাই দিবে। সেদিন আমিরে মুয়াবিয়া হদ্দে, জুব্বা ইবা আঁর মওতর কাফন। আঁর নবী হতিগিন দাড়ি মুবারক ছাইট্টে দে, ইন আঁই হেফাজত গরি রাক্কি। আঁর নবী হতিগিন নুখ মুবারক কাইট্টে দে, ইন আঁই হেফাজত গরি রাক্কি। এগ্গুয়া গাট্টি আছে, আঁরে দফন গরি দিবার সমত আঁর কাফনর ভিতরে নবীর নাখুন মুবারক, নবীর দাড়ি মুবারক কিন দিবে। আঁত্তে যুদি ফেরেস্তায় ফুছার লয়, মান রাব্বুকা? আঁই জোয়াব দিম দে, রব্বি আল্লাহ। যেত্তে ফুছার লইবো, ওয়া মান নাবিয়্যুকা? আঁই জোয়াব দিতাম ন। আঁই হন নবীর উম্মত? আঁর নবীর দাড়ি মুবারকে চকচকাইবো দে, নূর জ্বলিবো দে, আঁর নূর নবীর নাখুন মুবারকে নূর জ্বলিবো দে, ফেরেস্তা বুঝি লইবো দে, আঁই রসুলে পাকর একজন বড় আশেক। আজিয়া এডিল্যা উগ্গুয়া আমিরে মুয়াবিয়ারে যুদি কেউ গাইল দে অয়, আঁই তারে ফীর কিল্লাই হইয়ুম, আঁরে হঅ চাই। বউত ফীর অলে, ফটিয়া কলেজর মারফ এক ফীর সাব আইস্যে দে, আউযুবিল্লাহ সুন্দর গরি হইত ন জানে। ইবা আমিরে মুয়াবিয়ারে গাইল দের। শিয়ার দালালি গরে দে বউত দরবারর মুলুই অল, আমিরে মুয়াবিয়ারে গাইল দের। অনর্থক কতিগিন মিছা হতা বানাই বানাইয়েরে। আর আঁরা হইদ্দে ইয়ান লই চ্যালেঞ্জ গরি ফেলাই দিলি। ও ভাই, তোরার লই মুনাজারা গইজ্জুম দে, এক টিঁয়া লইতাম ন। টিঁয়া দিয়েরে আইস্যুম দে। শরীয়ত, শরীয়ত। না বলে অনরাত্তে কিল্লাই আমিরে মুয়াবিয়াল্লাই ফেট ফরের? নাউজুবিল্লাহ, একজন রসুলর সাহাবা এতদিন ফেট ন ফরে। যেত্তে তুঁই বেকইশ্যা শরীয়তর আঘাত গরর, আঁরাত্তে ইয়ানর জোয়াব দঅন ফরেদ্দে, ফেট ফরেদ্দে ন। আঁরাত্তে ইয়ানর কি দঅন ফরেদ্দে? জোয়াব দঅন ফরেদ্দে। একজন সাহাবারে গাইল দঅন, তইলে অইন্য সাহাবারে ন দিয়েরে রাকিবো না? যেন হদুনে হইয়ে দে, চার সাহাবা ছাড়া অইন্য অইন্য সাহাবাগণ সমালোচনার পাত্র থেকে মুক্তি নন। যিনে বডিয়ারে বেহেস্ত দি ফেলাইয়ে ইউনরে। বেহেস্ত দিয়েরে ভোট লইয়ে দে হদুন আছে না? এই ন হদ্দে, চার সাহাবা ছাড়া অইন্য অইন্য সাহাবাগণ সমালোচনার পাত্র থেকে মুক্ত নন। সাহাবাগণ শরীয়তর মেরুদণ্ড নহে?